大家好，歡迎嚟到師奶仔賽馬頻道，我係師奶仔。嚟緊星期六6月27號，沙田有11場草地同泥地嘅黃昏賽馬賽事，第一場會喺下晝4點開跑。而家即刻同大家講下我每場嘅初選心水。第一場5班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係蘇偉賢配奧爾文嘅3號，果然僥倖。第二匹係賀賢配潘頓嘅4號翠湖烈風，第三匹係丁冠豪配袁幸堯嘅5號樂河，第四匹係葉楚航配布文嘅9號轉得勝，第五匹係徐宇石配巴道嘅2號英雄豪邁。第二場5班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係蔡約翰配艾少禮嘅2號鄉村樂韻，第二匹係蘇偉賢配潘頓嘅1號新力嬌，第三匹係方嘉柏配莫雷拉嘅12號朗日雪風，第四匹係季福特配梁家俊嘅7號銳一，第五匹係文家良配黃寶妮嘅4號紅海風帆。第三場4班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係季福特配希威森嘅6號團結戰力，第二匹係毛偉傑配何澤堯嘅10號小魔怪，第三匹係大衛希斯配潘頓嘅11號嘉應光彩，第四匹係姚本輝配袁幸堯嘅5號千杯競典，第五匹係廖康銘配艾少禮嘅1號穿甲戰鷹。第四場4班2000米草地賽事，初步我揀咗呢5隻馬。第一匹係葉楚航配袁幸堯嘅1號優才，第二匹係大衛希斯配楊明倫嘅14號和道威，第三匹係蔡約翰配布文嘅4號安可，第四匹係姚本輝配潘明輝嘅6號風火行雲，第五匹係偉達配田泰安嘅10號密密送。第五場4班1650米泥地賽事，初步我揀咗呢5隻馬。第一匹係丁冠豪配梁家俊嘅1號開心宇宙，第二匹係伍鵬志配潘頓嘅2號奮鬥心，第三匹係羅富全配楊明倫嘅8號天威，第四匹係廖康銘配希威森嘅12號林寶精神，第五匹係姚本輝配金城江嘅4號超加加。第六場4班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係沈集成配潘頓嘅4號老鼠班，第二匹係蘇偉賢配奧爾文嘅6號銳不可擋，第三匹係黎招星配布文嘅1號宜昌光輝，第四匹係季福特配希威森嘅5號神戰，第五匹係羅富全配袁幸堯嘅10號快樂高球。第七場4班1400米草地賽事，初步我揀咗呢5隻馬。第一匹係廖康銘配奧爾文嘅1號喜悅歡欣，第二匹係蔡約翰配艾少禮嘅6號百堅好運，第三匹係呂健威配布浩榮嘅3號哈羅威，第四匹係賀賢配潘明輝嘅7號實力家，第五匹係黎超星配潘頓嘅5號創寶區。第八場一班賽1000米草地賽事，呢場係杯賽，初步我揀咗呢5隻馬。第一匹係蔡約翰配布文嘅2號星際快車，第二匹係鄭俊偉配潘明輝嘅11號好評如潮，第三匹係毛偉傑配巴道嘅7號魔術控制，第四匹係尤達榮配艾少禮嘅4號顏色之王，第五匹係羅富全配黃寶妮嘅3號天天同樂。第九場3班1650米泥地賽事，初步我揀咗呢5隻馬。第一匹係廖康銘配潘頓嘅1號精英雄心，第二匹係姚本輝配袁幸堯嘅2號樂勝天下，第三匹係尤達榮配鍾奕禮嘅14號正義波，第四匹係尤達榮配艾杜拿嘅6號川河耀區，第五匹係賀賢配潘明輝嘅9號哪吒。第10場3班1200米草地賽事，初步我揀咗呢5隻馬。第一匹係季福特配田泰安嘅6號堅先生，第二匹係蔡約翰配艾杜拿嘅8號健康快車，第三匹係文家良配黃寶妮嘅2號開心指數，第四匹係方嘉柏配黃志雲嘅14號荒唐武士，第五匹係羅富全配艾少禮嘅11號香港仔。第11場3班1400米草地賽事，初步我揀咗呢5隻馬。
第一匹係呂健威配布文嘅7號，做好自己。第二匹係沈集成配潘頓嘅6號，線路英雄。第三匹係蔡約翰配布浩榮嘅4號，一世美麗。第四匹係伍鵬志配艾少禮嘅2號，有型人。第五匹係季福特配田泰安嘅5號，金牌活力。好啦，又嚟到尾聲啦。首先多謝大家收聽支持。我師奶仔每個賽馬日前都會同各位街坊見2次面。第一次係排位日未出賠率嘅時候，揾4至5隻範圍馬。第二次就係賽前一日揀一隻馬膽，3隻配腳同2匹喺當時仲係大過10賠嘅冷馬俾大家參考下。所以2條片都唔好錯過。喺度再次多謝晒各位街坊撐場，師奶仔靠你哋撐價，中意嘅 like 一 like，share 俾你一齊玩馬嘅 friend， 開心 share。未撳掣嘅快啲 subscribe， 下次跑馬仔第一時間通知你。下次見，拜拜。